আসসালামু আলাইকুম everyone and welcome back to my channel. আমি রেহানা আপনারার মাঝে আজকে আরেকটা নতুন ভিডিও লইয়া আইছি। আজকের ভিডিও কিছুদিন আগর আর কি, যেদিন আমি আমার বাপর বাড়ি গেছিলাম, অউ দিন যাওয়ার পথে একটু আটু আপনারার লাগি শেয়ার করবার দায় শ্যুট করি নিছিলাম, যে একটা এখনো এডিটিংর কারণে শেয়ার করা অইছে না। তো ভাবলাম আজকেও ভিডিওটা আপনারার লগে একটু শেয়ার করি, আপলোড দেই। তো আজকে অইলো আমি অউ দিন আর কি আমি যাইয়ার আমার বাপর বাড়ি। তো সুন্দর একটু পরিবেশ, রাস্তার ওপাশ, দুই পাশ আর কি, সুন্দর লাগার কারণে একটু ভিডিও শ্যুট করি নিছিলাম। তো আমার বাপর বাড়ি যাওয়ার সময় কিন্তু আমার নানা বাড়ি পাওয়া যায় একদম রাস্তার সাইডে, যে একটা আপনারা অবশ্যই দেখতা পারবা ভিডিওর লগে থাকলে। লগে থাকলে লাস্ট অবধি আর কি আপনারার লগে দেখাইমু, শেয়ার করমু আর কি। নানা বাড়ির সাইডে গেলেও আসলে আমার নানা নানুর কথা বেশ মনো অই যায়। যদিও আমার নানা নানু নাই আর কি, মারা গেছইন। তো মনো অয় খুব বেশি এক সময় নানা বাড়ি কাটাইছি, খুব সুন্দরভাবে আমরা চলাফেরা করছি, খালা তারা আছলা সব। তো নানা নানু মারা গেছইন, এর লাগি এখন নানা বাড়ি খুব কম যাওয়া অয়, খালা তারারও বিয়া অই গেছে। এখন আর মামা মামি তারা আছইন, মামা তো বিদেশ থাকইন বাইরে, তো বেশি যাওয়া অয় না। আর রাস্তার একদম সাইডে অওয়ার কারণে আমি একটু বেশিও আলহামদুলিল্লাহ যাইতাম পারি। তো আপনারার লগে শেয়ার করিয়ার আপনারারে এখনো দেখাইমু আমার নানা বাড়ি। তো আপনারা দেখতা পাররা একটু একটু আমি আগুয়াই গেছি। অউ দেখউক্কা, একটা অইলো গিয়া আমার নানা বাড়ি, একদম রাস্তার সাইডে আমি নানা বাড়িটা ফালাইয়া যাই আর কি। তো যাইতে আইতে নানা বাড়ি ইয়ে করতাম পারি, উঠতাম পারি, দেখতাম পারি। তো খুব এখন কম উঠা অয়। আর অউ যে ফালাইয়া আইলাম, ইটা মসজিদ, ইখানো একটা ফুরকি আছে। তো কুনু কুনু সময় নানা বাড়ির আর কি সাইডে থাকি উবাইয়া ফুরকিও দেখা যায়। যেত মাছ ফুরকিত আছলা, তো আমরা নানা বাড়ি বেড়ানিত আইলেও ফটফটাইয়া আগে গিয়া কিতা করতাম যে দেখতাম। তো ইনো অইলো গি নানা বাড়ির সাইড ফালাইয়া আওয়ার পরে আমার বাপর বাড়ি আর কি, আমি অউ গ্রামর ভিতরে হামাই গেছি, বাপর বাড়ি এলাকা যে একটা কওয়া অয়। তো অউ দিন আর কি বাপর বাড়ি থাকি আওয়ার পরর ভিডিও অইলো একটা, আমি কিতা কিতা আনছি। মাঝখানো আর ভিডিও শ্যুট করা অইছে না। আর একটা ভিডিও আপনারার লগে দিছলাম যে চা বাগানর। তো ইন থাকি, ইনো দেখতা পাররা আমি কততা আনছি, গ্রামর বাড়ি কততা পাওয়া যায়। তো আমার আম্মায় তো ব্যাগ ভর্তি করিয়া শাক সবজি ফ্রেশ ফ্রেশ যেতা আর কি দেইন, আমি খুব মজা করিয়া খাই আনিয়া। তো আমি একটু ইয়ে করি দেখাইয়ার আপনারারে সবতা। ইখানো সুন্দর সুন্দর মূলা আনছি, নয়তো কলা আমরার বাড়ির, কফলো, মানে অনেক কিছু আপনারারে দেখাইয়ার। ইনো ইতা পানও আমরার পান পুঞ্জির আর কি, পান আছে, পান আমি খাই, তো মাঝে মাঝে আনছি। তো ইতা সুন্দর লাগে দেখলে, গ্রামর ফ্রেশ ফ্রেশ কুনু সবজি ভালা লাগে খাইতে। তো ইনো নানি কিতা করছি, লাই পাতা বার করছি, চাটনি করমু, ইতাও আমি আনছি আইতে সময়। মাঝখানো ভিডিও বেশি আমি শ্যুট করতাম পারছি না, আপনারারে ইয়ে করতাম পারছি না। আওয়ার পরর একটা আর কি, আর ইখানো পাকনা একটা কফল আছিল, ওটা বানানি অর। এখন খাইমু বইয়া বইয়া। কফল, পাকনা কফল গাছর যদি ফ্রেশ অয়, আসলে তো ভালা লাগে, ঠিক আছে নানি? তো আপনারা যে যেখান থাকি দেখরা সবরে thank you so much. R Rehana blog channel থাকি সবরে ওয়েলকাম করিয়া নিলাম আমি রেহানা। এখনকুর যেটা দেখতা পাররা একটা অইলো গি ভিডিও, আমি আওয়ার পরর দিন আমি আমার ভাইগনার বাসাত গেছিলাম, তো ইখানো বেড়ানিত গেছিলাম আর কি। তো আরও একটু ভিডিও শ্যুট করি নিছি, যেটা আপনারারে এখন শেয়ার করিয়ার আর কি। অউ ব্লগও শেয়ার করিলিয়ার, যেহেতু একটু একটু ক্লিপ, ইতা বড় নায়, লম্বা নায়, আলাদা করি দেওয়ার কিচ্ছু নাই। ইনো যাওয়ার পর আসলে 2 দিন থাকিয়াও আইছি, আর ভালা লাগছে খুব বেশি ভাইগনার বাসার আর কি। তো ভাইগনা বউ আছইন, সবও আছইন ইনো। তো আমি কিতা করছি ইনো, আমি তো অউ রুমো থাকছি, এর লাগি ভিডিও শ্যুট করি নিছি রুমর একটু আটু। তো আপনারা সব আমার লগে থাকার লাগি অতক্ষণ পর্যন্ত আর কি, thank you. আর অবশ্যই যারা চ্যানেলটা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করলিবা, যারা সাবস্ক্রাইব করিয়া পাশে আছইন, তান তানরে আবারও thank you so much. R Rehana blog channel থাকি আবারও ওয়েলকাম আপনারারে। তো দেখতে দেখতে আর ভিডিও লাস্ট পর্যায়ে আইছি, ছোট ভিডিও আছিল। আসসালামু আলাইকুম এভরিওয়ান।